ছোটবেলায় আচ্ছা, সবচেয়ে প্রিয় কুটুম বাড়ি কুনখান? মাতো না, হকলে মাতো না। না, নানা বাড়ি গেছইন না কেউ? হ্যাঁ, নানা বাড়ি গেছইন না, ইলা মানুষ বউত মার্কেটো কম পাওয়া যায়। হ্যাঁ, ছোটবেলায় সবচেয়ে প্রিয় কুটুম বাড়ি অইলো নানা বাড়ি, আর বড় অইয়ারলে, হ্যাঁ, হড়ির বাড়ি। সুবহানাল্লাহ। ইখানর নাম লইতো হকলর মুস্কি হাসি আওয়ার কথা, কারণ ইনো গেলে মুরগর রান মিলে। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। যায়েদ রাদিয়াল্লাহু তাআলা আনহু মার লগে নানা বাড়িত যাইতরা। আর ডাকাইত অকলে পথো পাইলিছইন। এবলাকর জমানার ডাকাইত অকলে তো যা টেকা পয়সা আছে লইয়া যাইন। আর হি জমানাত তো মানুষও বাজারো বেচা কিনা অইতো, মানুষ এগু নিতে গি পারলে ওগু বেচিও বউত পয়সা পাওয়া যাইবো। আর এখনকুর লাখান তো ইলা তথ্য প্রযুক্তির যুগ আছিল না, বুলেতে কে খানো মোবাইল দি কিতা মাতিতরায়, অখান তুমার তারা গুগলো কিতা সার্চ করিয়া বার করিলিতা পারইন, পারইন না, পারইন না? ই সময় তো 3 কিলোমিটার দূরই গেলে গিয়া এইন আছইন না নাই খবর কওয়া যাইতো না, ঠিক না বেঠিক? অউ তো তারা নিয়া পথ থাকিয়া জয়েদরে বাজারো বেচিলাইলা নিয়া। আর হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার আত্মীয় কিনিয়া আনিয়া শেষ পর্যায়ে আইতে আইতে আল্লাহর রসুলর ঘরো আইলা। কউক্কা সুবহানাল্লাহ। রসুলর ঘরো লালন পালন অইতরা। আর হিদিকে বাবায় তুমার ছেলের সুরাকে কান্দিতে কান্দিতে চকুর জুতি নষ্ট করিলিতরা। একজন মানষর একটা ছেলে সন্তান, আর অলা গেছিল আর আউরি গেছে, কউক্কা চাইন, ই বাবার আর ঘুম লাগবো নি? মাতো না, ঘুম লাগবো নি? কান্দিতে কান্দিতে চকুর জুতি নষ্ট অইযিবার পর্যায়ে। অউ সময় জয়েদর বাবা গ্রাম যেটা হারিসা, অউ হারিসার বাড়ির কান্দার এক বেটা আইছে বয়তুল্লাহ তোয়াফ করতো। সুবহানাল্লাহ। বয়তুল্লাহ তোয়াফ শেষ করিয়া কান্দাবায় আটা চড়া করতরা, এবলাকুর যেলা দেখতরা ইলা টাইলস লাগাইল হি সময় আছিল না। ইতা তো আইলো 70 ইংরেজির পর থাকিয়া, এর আগে কিন্তু মাতাফু কিতা আছিল না, টাইলস আছিল না। ভদ্রলোকে চক্কর দিরা, চক্কর দিরা, আখতা দেখইন, অউ হারিসার ছেলে জয়েদর লাখান। কইলা, "রে বা মাসমুকা, তুমার নাম কি?" বেটায় কয়, "ইসমি জয়েদ, আমার নাম জায়েদ।" হায় রে হায়। লক্ষাধিক সাহাবায়ে কেরামর মাঝে থাকি একজন সাহাবীর নাম সরাসরি কোরআন শরীফো নাই, শুধু আছে একজনর, যার নাম অইলো জায়েদ। একজন সাহাবীর নাম সরাসরি কোরআন শরীফো আছে। আবু বকরর মতো সাহাবীর নাম সরাসরি কোরআন শরীফো নাই, ওমরর মতো সাহাবীর নাম সরাসরি কোরআন শরীফো নাই, ওসমানর মতো সাহাবীর নাম সরাসরি কোরআন শরীফো নাই। আছে এক সাহাবীর নাম, যাইন অইলা হযরতে জায়েদ, হযরতে জায়েদ। এর কারণে যে কুনু মুসলমানে আউযুবিল্লাহ পড়িয়াও জায়েদ শব্দখান খালি কইলা 30 নেকি মারি দিছে। সুবহানাল্লাহ কও না। এখানে কোরআন শরীফর এক অক্ষর পড়িলে 10 নেকি না নি বা? এখন কোরআন শরীফো জায়েদ আছে, "ফালাম্মা কাদা জাইদুম মিনহা, ফালাম্মা কাদা জাইদুম মিনহা ওয়াতারান যাওয়াজনাকাহা জায়েদ।" এই জায়েদ, ই শব্দ ইটা আল্লায় কোরআনো আনিলাইছে বিধায়, ই শব্দটা উচ্চারণ যুদি করে খালি, তাইলে 30 নেকি পাইলিবো। সুবহানাল্লাহ। কারণ, "মান কারাআ হারফাম মিন কিতাবিল্লাহি ফালাহু বিহি হাসানা ওয়াল হাসানাতু বিআশরি আমসালিহা।" একবার কউক্কা আল্লাহু আকবার। আরো জোরে কউক্কা আল্লাহু আকবার। ই ব্যক্তিয়ে যেমনে দেখছইন তুমার জায়েদরে, হকলতা দিকে এখন তো হারিসার ছেলের লাখান দেখা যায়। হারিসার, "ও তুমি থাকো কানো?" জায়েদে তো তাইন এখন প্রফুল্ল চিত্রে চলাফিরা কররা, রহমতুল্লিল আলামিনর বাড়িত থাকরা, সুবহানাল্লাহ। এর চেয়ে বড় মহব্বত করনেওয়ালা তো জমিনর বুকুর উপরে আর কুনু মানুষ অইতে পারে না। এর চেয়ে বালা, এর চেয়ে ভদ্র আচরণ পাইবার জুগা তো জমিনর বুকুর উপরে আর কুনু মানুষ অইতে পারে না। কারণ আল্লাহর রসুলর আখলাক আছিল আখলাকে আজিমা। চরিত্র তিন প্রকার, আখলাকে করিমা, আখলাকে হাসানা, আখলাকে আজিমা। আখলাকে আজিমার মধ্যে আখলাকে করিমাও আছে, আখলাকে হাসানাও আছে। আমার আল্লায় কোরআনো ঘোষণা দিছে, "ওয়া ইন্নাকা লাআলা খুলুকিন আজিম, ওয়া ইন্নাকা লাআলা খুলুকিন আজিম।" কউক্কা আল্লাহু আকবার। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে জিজ্ঞাসা করা অইছে, আয়েশা সিদ্দিকায় জবাবর মধ্যে কইন, "খুলুকুহু আল কোরআন, খুলুকুহু আল কোরআন।" আল্লাহর কালাম কোরআন শরীফ তুমি তাইন দেখতায় চাও বাস্তব, অউ নবীজির বায় চাইলিও, কারণ আল্লাহর রসুলর আদতে শরীফা, আখলাকে শরীফা মুজাসসম কোরআন। মুজাসসম কিতা? কোরআন। তো যাক, যেমনে জায়েদরে জিকারির বাদে হেইন বুঝ পাইলিছইন, ই তো হউ হারিসার ছেলে জয়েদ। তাইন তওয়াফ সফর শেষ করিয়া বাড়িত গিয়া কইছইন, তো বউত দূরই বাড়ি, বাড়িত গিয়া কইছইন, "হে বা হারিসা, কান্দিতে কান্দিতে তুমার চকুর জুতি নষ্ট করিলিতরায়, তুমার ছেলের কারণে, তুমার ছেলেরে তো দেখিয়া আইছি মক্কাত।" সুবহানাল্লাহ। ছেলে আউরি গেছে, বাপে খবর কইতরা পাররা না, কান্দিতে কান্দিতে শেষ। আখতা যুদি একজনে আইয়া কইন রে, কুলাউড়াত এক হোটেলো তুমার ছেলেরে দেখিয়া আইছি, ই বেটা রাইত ঘুমাইবো নি? মাতউক্কা, রাইত ঘুমাইবো নি? অউ যেলা অবস্থাত আছে, অলা অবস্থাত বারই যিবো, ঠিক না বেঠিক? ইখান হুনিয়াউ হারিছায় কয়, "হাছাউ তুমি আমার ছেলে দেখছো নি?" বুলে, "তে জি অয় দেখছি।" বুলে, "তে কিলা দেখছো?" বুলে, "তুমার ছেলে কানো থাকইন, কানো রইন, হকলতা দাগ নম্বর লইয়া আইছি।" সুবহানাল্লাহ কও না। যেমনে কইছইন, তেউ কইলা, "রে বা ঠিকানা কও চাইন কানো?" বুলে, "তেউ আল্লার ঘরর কান্দাত মোহাম্মদ নামি একজন আছইন, অউ এন বাড়িত থাকইন।" হারিছায় তান ভাইরে কইন, "ভাইরে, আমার তো আর টেকা পয়সা খুব বেশি কুন্তা নাই, যেতা আছে সারা লইলিমু। আর তোরও রে ভাই যেতা আছে অখনাইনতা ল। না জানি ই যে ভদ্রলোকর বাড়িত আমার ছেলে আছে, কত টেকা বায়না ধরিয়া বইবো, যত টেকা কয় টেকা দিয়াও আমার ছেলেরে আমার বুকো আনতাম।" অউ তো দুইজন রওয়ানা দিছইন। যাইতে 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 হউ দাগ নম্বর, খতিয়ান নম্বর অনুযায়ী আল্লার রসুলর বাড়িত গিয়া উঠছইন। সুবহানাল্লাহ। এখন নবীজির বাড়িত গিয়া অপরিচিত মানুষ অউক্কা আর পরিচিত মানুষ অউক্কা, ব্যবহারটা ভালা অইবো না বাদ অইবো? মাতো না, ব্যবহারটা ভালা অইবো না বাদ অইবো? আমরা তো মাশাআল্লাহ যুদি খুব খাতির অয়, তে এক জাত ব্যবহার, যুদি অপরিচিত অইয়া থাকে, তে আমরা কইমু, "জি না, লাস্টি পাবো পাইবা।" মাতো না, মাতো না। সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। আল্লার রসুলর ইতা ব্যবহার দেখিয়া তারা মুগ্ধ অইগেছইন, কিন্তু তারা তো ইতা ব্যবহারর লাগি গেছইন না, তারা গেছইন তারার ছেলের লাগি। অলা নায় নি কথা? তারার ভিতরে হখানে খালি উকি মারের, মাতটা কিলা তুলা যাইতো, মাতটা কিলা তুলা যাইতো। তারার ভিতরে হখানে উকি মারে। অউ দিন বেটারে জিকাইছিলা, "তিন আর তিন কত রে বা?" কয়, "তিন আর তিন ছয় রুটি।" "তে তুই রুটি কস কেনে?" বুলে, "আমার নু পেটো ভুক।" আমার নু কিতা? পেটো ভুক। অলা তারার ভিতরে খালি হখানে লড়ের। মাত তুলি দিছইন, মাত তুলিয়ারলে কইলা, "আমরা তো আইছি অলা অলা খবর পাইয়া, আমরার একটা ছেলে আপনার অনো থাকে, আর আমরাও ছেলেটারে নিতাম আইছি।" কউক্কা সুবহানাল্লাহ। হায় রে হায়, দুনিয়ার গতানুগতিক কুনু নেতা অইলে ই সময় ই ছেলেটারে নিয়া লুকাইয়া থুইয়া পার্সেন্টেজ বাড়াইলো নে, ঠিক না বেঠিক? বুলে, "তে আইছো যখন, এখন চুষিয়া কিছু রক্ত লইলাই।" আল্লার রসুলে খবর পাওয়ার বাদেউ জায়েদরে আনাইলিছইন। আর আনানির বাদে কইন, "ও জায়েদ, এনতানরে চিনো নি?" সুবহানাল্লাহ কউন। আচ্ছা, কউক্কা চাইন, ছেলে আর বাপ ব্লাডে একটা বাড়ি মারবো নি না না? হ্যাঁ, মারবো নি না না? যেমনে খালি কইছইন আল্লার রসুলে বুলে, "তে ও জায়েদ, দেখো চাইন এনতানরে চিনো নি?" জায়েদর বাবা হারিছায় তান ভাইরে কইন, "ভাইরে, যুদি ছেলে এখন কইলায় চিনি না, তে তো প্রমাণ করাইবার কুনু হাতিয়ার নাই, কারণ তখন তো ডিএনএ টেস্ট করার তো কুনু মেশিন আছিল না, না আছিল বা? এবলা তো অতা টেস্ট করিয়া বার করিলিতা পারইন, কিন্তু হি সময় তো ইতা মেশিন আছিল না। এখন যুদি ছেলে কয় না চিনি না, আবার ছেলের বায় চাইতে তো লাগে, কুনু চিন্তা টুন্তাত নাই, আমার ছেলেটা এখানে প্রফুল্ল চিত্তে চলাফিরা করে, ও আল্লাহ, কিতা কইবো ছেলে জানিয়ার না।" যেমনে খালি ছেলে তো ছেলেউ বাপর ছেলে, দেখিয়া কয়, "ইয়া রাসুলাল্লাহ, এইন আমার আব্বা আর এইন আমার চাচা। এইন আমার আব্বা আর এইন আমার চাচা।" কইতেউ হারিছায় ভাইরে মারছইন ঠেলা, কইন কাম অইগেছে। ছেলে যখন বাবা চিনিলাইছে, অউ ছেলে আরবার আরক বেটার বাড়িত রইবো নি? সুবহানাল্লাহ। অউ তো তুমার মাত কথা আরম্ভ অইছে, তাইন তাইন কইন, "আইছি আমরার ছেলেটারে নিতাম, আপনারে কত টেকা দিলে আমরার ছেলেরে আপনে দিলাইবা?" সুবহানাল্লাহ কও না। সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "হে বিদেশি মেহমান অকল, আপনাইনতর ছেলে নেওয়াত আইছো, কত টেকা আমারে দিলে আমি দিলাইমু, অউ প্রস্তাব রাখছো তুমিতাইন। তে আমি ইটার জবাব দিয়ার, তুমাতানর ছেলেরে নিতায় আইছো, নিতে আমারে 1 টেকাও দেওয়া লাগতো নায়। তবে একটা শর্ত, তবে একটা কিতা শর্ত, তুমাতানর ছেলে যুদি স্বেচ্ছায় যাইতো চায়, 1 টেকাও দেওয়া লাগতো নায়, আর যুদি জুরে নিতায় চাও, আমি দিতাম নায়।" সুবহানাল্লাহ কও না। স্বেচ্ছায় যুদি যাইতো চায়, তে আমরা কিতা করতাম নায়? 1 টেকাও আমারে দেওয়া লাগতো নায়। আর তুমিতাইন যুদি হে যাইতো চায় না, আর তুমি জুরে নিতায় চাও, আমি মোহাম্মদে নিতে দিতাম। হারিছায় কইন, "ভাইরে, কাম অইগেছে আনা পয়সায়।" সুবহানাল্লাহ কও না। আনা পয়সায় কাম অইগেছে। মানুষ বড় দয়ালু রে বা, মানুষ বড় দয়ালু। আমার ছেলেটারে অতদিন বেটায় খাওয়াইছে, খালি দি অখান কইতো বুলে, "আচ্ছা, হিতার কাম নাই, যেগুইন খাওয়াইছে অগুইনতা দিয়া যাও, তে তো কত টেকা দেওয়া লাগলো নে।" ই মানুষটা বড় বালা, বক্কা দিলাইছে, হুয়া তো পাইলিছি। এখন তুমার বল আইছে জায়েদর আতো, বুলে, "তে ও জায়েদ, তুমি যাইতায় নি তুমার মা বাপ, তুমার বাপ চাচার লগে, না অনো রইতায়, মোহাম্মদ সাবর খেদমতো রইতায়, এখন তুমার ইচ্ছার উপরে নির্ভর করের।" কউক্কা সুবহানাল্লাহ। তুমার ইচ্ছার উপরে কিতা করের? নির্ভর করের। তুমি যুদি যাইতায় গি কও, তা অইলে স্বেচ্ছায় যাইতায় পারো, কুনু বাধা নিষেধ নাই। আর তুমি যুদি কও রইতায়, তারা জুরে নিতো চায়, তুমারে নিতে দেওয়া যাইতো নায়। এখন তুমি কও তুমার ইচ্ছা কিতা? হযরতে যায়েদে উঠিয়া কইন, "ও আমার আব্বা আর আমার চাচা, মেহেরবানি করি আপনারা তশরিফ বাড়িত নেউক্কা গিয়া, আমি রহমতুল্লিল আলামিনর দরবার থইয়া যাইতাম নায়।" অউ যায়েদ অইলা আল্লার রসুলর লগে তাইফর ময়দানো। সুবহানাল্লাহ কও না। অউ যায়েদ অনো থাকি থাকি লালিত পালিত অইছইন। অলাখান এক্কেবারে অইগেছে, মানষে কওয়া ধরছলা বুলে তে মোহাম্মদর ছেলে যায়েদ। অলাখান এক্কেবারে ঘরে বারে তুমার ছোটবেলাত তো আইছইন। ঘরে বারে হামানি তান লাগি ইয়ো আছিল। দোস্ত অকল আর বুজুর্গ অকল, হিবায় গেলে লাম্বা মাত, হিদিকে যাইতাম নায়। অউ যায়েদ অইলা আল্লার রসুলর লগে সফরো। সুবহানাল্লাহ। যখন বেঈমান কাফির অকলে লেলাইয়া দিলা আল্লার রসুলর উপরে নির্যাতন করবার লাগি, ইতায় পাত্থর মারা আরম্ভ করলা, নবীজির শরীর মুবারক থাকি রক্ত বারনি আরম্ভ অইছে। আল্লার রসুলে কইন, "যায়েদ, অউ কাপড়র টুকরা এখান আছে, অখান নেও আর তুমি আমার শরীর থাকি রক্ত মুছো, কারণ ইতা রক্ত যুদি জমিনো পড়ি যায়, তে জমিনো ভূমিকম্প আরম্ভ অইযিবো।" আল্লার রসুলে অউ যে মাইর খাইছইন, দুনিয়ার কুনু স্বার্থে নি? মাতউক্কা, দুনিয়ার কুনু স্বার্থে নি? না, একমাত্র জমিনর বুকুর উপরে দ্বীনরে বাকি রাখার জন্য আর প্রজন্ম কিভাবে আল্লার সাথে সম্পর্ক জুড়াইলিতো পারে, অউ মেহনত করতে গিয়া, ঠিক না বেঠিক? যখন তুমার কাপড়র টুকরা রক্ত মুছতে মুছতে কাপড়র টুকরায় আর রক্ত চুষে না, আল্লার রসুলর শরীর মুবারক থাকি রক্ত বারর। অউ সময় নবীজি হাত মুবারক দি রক্ত মুছাত লাগছইন। যায়েদে কইন, "ইয়া রাসূলুল্লাহ, আপনে হাত মুবারক দি রক্ত মুছিলে তো এই রক্ত শরীরে আবার চুষিয়া নিতো নায়, চুষিয়া নিতো নায়। না, মুজা মুবারক ভরিয়া, জুতা ভরিয়া রক্ত মাটিত পড়ি দিবার উপক্রম।" আমার আল্লায় অউ মুহূর্তে জিবরিলরে কইন, "জিবরিল, তুমি সিদরাতুল মুনতাহাত বওয়াত, হনো বওয়াত, তুমি জলদি যাও, আমার হাবিবর রক্ত যুদি জমিনো পড়ি যায়, তে জমিন অনু বরদাস্ত করতো নায়।" সুবহান। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, এইভাবে নির্যাতিত অইছইন, নিপীড়িত অইছইন জমিনর বুকুর উপরে দ্বীনরে বাকি রাখার জন্য। এই দ্বীন তারার কোরবানির বদৌলতে, সাহাবায়ে কেরামর কোরবানির বদৌলতে আইজ 1450 বছর পরে আমরা পর্যন্ত আইছে, আমরাও পড়িলিতাম পারছি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তো কইছিলাম, প্রায় 1,24,000 নবী রসুল আল্লায় পাঠাইছইন। আসলে এই যে দোস্ত অকল আর বুজুর্গ অকল, আমরার নবী অইলা সব নবী অকলর সর্দার। আমরার নবী অইলা কিতা? সব নবী অকলর সর্দার। অউ 1,24,000 প্রায় নবী আল্লার রসুল দুনিয়াতে নবী হিসাবে আল্লায় পাঠানির পরে তান সাহাবায়ে কেরামও প্রায় আছলা 1,24,000। কতজন আছলা? 1,24,000। এর কারণে 1,24,000 নবী রসুলর আদর্শ কুনু না কুনু একজন সাহাবীর মধ্যে আল্লায় রাখিয়া থইছে। কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। ই কমবেশি 1,24,000 নবী রসুলর মাঝে থাকিয়া 313 জন আছলা রসুল। 313 জন কিতা আছলা? রসুল। নবী আর রসুলে পার্থক্য আছে। 313 জন আছলা রসুল। অউ দেখউক্কা কিভাবে দ্বীনে মোহাম্মদর সাথে সম্পর্ক হিগুলার। 313 জন আছলা রসুল। আমার আল্লায় ইসলামর ঝান্ডারে উড্ডীন করার জন্যে বদরর ময়দানো যে জেহাদ সংগঠিত অইছিল, যে লড়াই সংগঠিত অইছিল বেঈমান কাফিরদের সাথে, এই লড়াইর মধ্যে মুসলমান অকলর সংখ্যা, সাহাবায়ে কেরামর সংখ্যা কত আছলা? 313। সুবহানাল্লাহ কও না। কতজন আছলা? 313। আল্লাহু আকবার, কও আল্লাহু আকবার। সাহেবে কিতাব নবী আছলা চাইরজন। বড় বড় কিতাব কয়টা? তওরাত, ইঞ্জিল, জবুর, কুরআন। তওরাত, ইঞ্জিল, জবুর, কুরআন। আর বাকি সব অইলো সহিফা। বাকি সব কিতা? সহিফা। আর বড় কিতাব অইলো চাইরটা। এই সাহেবে কিতাব নবী কজন আছলা? চাইরজন। কজন আছলা? চাইরজন। আমার আল্লায় আখির নবীর উম্মতর মাঝে আইয়া সাহাবায়ে কেরামর মাঝে খুলাফায়ে রাশিদিন কজন? মাতো না, খুলাফায়ে রাশিদিন কজন? সুবহানাল্লাহ, খুলাফায়ে রাশিদিনও চাইরজন। ইতা সারাত রে ভাই যোগসূত্র আছে, সারাত যোগসূত্র আছে, সারাত যোগসূত্র আছে। খুলাফায়ে রাশিদিন চাইরজন, খুলাফায়ে রাশিদিন কয়জন? চাইরজন। সুবহানাল্লাহ। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, এখন কেউ কইতা পারইন বুলে তে নবী যখন শেষ নবী একজন, তা অইলে তান উম্মতর মাঝে একাধিক দেখা যায় মজহব আছে, একাধিক তরিকা আছে, ইতা কি? শিক্ষক তো তুমার যেলা একজন, অলাখান উস্তাদে শিক্ষকে শিক্ষা দিছইন যারারে, এরা অলাখান এক ধ্যান ধারণার অইতা আছলা, এক চিন্তা চেতনার অইতা আছলা। ইতার মাঝে আবার দেখা যায় হানফি মজহব আছে, শাফি মজহব আছে, মালিকি মজহব আছে, হাম্বলি মজহব আছে, ইতা চাইর ডাল ধরলো কিলা? ইতা একগুলো মানষে প্রশ্ন তুলে না নি? আল্লাহু আকবার, কও আল্লাহু আকবার। ইতা আমার আল্লায় আমরার লাগি পথ সহল করিয়া দিত করি ইতা করাইয়া লইছে। কউক্কা সুবহানাল্লাহ। কারণ দেখউক্কা, আমরার নবীর যেন খুলাফায়ে রাশিদিন কয়জন? চাইরজন। এই চাইরজন, যেমন মনো করউক্কা আল্লাহর রসুলে কইছইন বুলে, তে হে আমার সাহাবার দল, তুমিতাইন আল্লাহর রাস্তাত বেশি করি খরচ করো। আল্লাহর রাস্তাত কিতা করো? বেশি করি খরচ করো। এখন আল্লাহর রাস্তাত খরচ করতে গিয়া দেখো চাইন খুলাফায়ে রাশিদিনে কিলা খরচ করছইন, চাইরজনে সমান খরচ করছইন না। আবু বকর আছলা একেবারে তুমার এশকর মধ্যে মস্ত, একবারে ডুবাইল। আল্লাহর রসুলে কইছইন বুলে, তো আমার সাহাবার দল, তুমিতাইন টেকা লইয়া আইও, সদকা লইয়া আইও, চান্দা লইয়া আইও। আবু বকরে কইন দি, আল্লাহর রাস্তাত খরচ করবার সুযোগ পাইছি, না, না, 1 টেকাও থইয়া যাইতাম নায়, যা আছে সারা লইয়া যাইতাম গিয়া। সুবহানাল্লাহ কও না। আবু বকর কে? আল্লাহর রসুলর অলা আশিক আছলা, নিজর সব কিছুরে জলাঞ্জলি দিতে এক জরাও পিছপা অইতা না। ইহা তককে হিজরতর সময় যখন আল্লাহর রসুলর লগে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু রওয়ানা দিছইন, হায় রে হায়, আবু বকর, আল্লাহ দরজাতরে বুলন্দ করি দেও। হকলে আমিন, হকলে আমিন কও। নিশা রাইত যেইনতাইন মক্কা শরীফ গেছইন, এইনতাইন বালা দিনে চিন পাইতরা আল্লাহর রসুলর বাড়ি, আবু জেহেলর বাড়ি আর হযরতে আবু বকরর বাড়ি। বর্তমান শরিকার ভবন যেন, ইটা অইলো আবু বকর সিদ্দিকর বাড়ি। আর আল্লাহর রসুলর বাড়ি তো বর্তমানে একটা মক্তবা লাইব্রেরি বানাইয়া রাখছে, আর আবু জেহেলর বাড়ি তো সরাসরি অনো। আর ইবায় এখন যেলা রাস্তা, ইলা রাস্তা আছিল না, নিরাপত্তার অভাব। রাইত ঘনাইয়া আইছে, আল্লাহর রসুল খলে খলে আইয়াউ তুমার আবু বকরর দরজাত খালি কইছইন, "ও আবু বকর, দরজা খুলো।" কইতে দেরি, আবু বকরে দরজা খুলতে দেরি নাই, দরজা খুলতে দেরি নাই। আল্লাহর রসুলে জিকাইলা না নি আবু বকররে, "আস্তে আস্তে আমি ডাক দিলাম আর তুমি দরজা খুলিলিলায়, তুমার ঘুম নাই নি?" সিদ্দিকে আকবরে ফরমাইন, "ইয়া রাসূলুল্লাহ, যেদিন থাকি ইশারা ইঙ্গিতে কইলিছইন জন্মভূমি ছাড়া লাগি যাইতো পারে, খোদার কসম, আবু বকরে অউ দিন থাকি লইয়া আইজ পর্যন্ত এক রাইতো মাথারে বালিশও লাগাইছে না।" সারা রাইত দরজাত অলাখান মাথা লাগাইয়া, কান লাগাইয়া দাঁড়াইয়া থাকতো, কুন সময় নি আল্লাহর রসুলে ডাক দেইন। সুবহানাল্লাহ। এখন দেখো রসুলর লগে কিলা এশক আছিল, যে সময় বারইয়া যাইতা গিয়া, যাইবারগির সময় পরিবারর যেইনতেইন আছলা, এনতানরে অউ কাজর মাঝে মশগুল করিয়া থইয়া গেছইন। কউক্কা সুবহানাল্লাহ। অপর দিকে যাইবার সময় টেকা পয়সা যা আছিল প্রায় 6000 দিরহমর মতো, ইগুন সারা লগে লইলিছইন। কইন আল্লাহর রসুলর লগে সফরো যাইয়ার, না জানি কুন সময় সুবিধা অসুবিধা কিতায় দেখা দিতো পারে, এমত অবস্থায় আমার যা সম্পদ আছে সারা আল্লাহর রাস্তাত খরচ করিলিতাম। আবু বকর যাওয়ার বাদে তান বাবা আবু কুহাফা আইলা না নি, তখনও আবু কুহাফা মুসলমান অইছইন না, চকুর জুতি নষ্ট অইগেছে বয়সর কারণে। আর আইয়া আসমারে কইলা, "ও আসমা, তুমরার বাপ এক তো গেছইন গেছইন, আর লগে অইয়া টেকা পয়সা যেতা আছিল সারা লইয়া গেছইন গি, তুমরা এখন খাইতায় কিলা, চলতায় কিলা, ই আরক টেনশনো ফালাইয়া গেছইন।" ইখানে তুমার আসমায় কইন, "আমার দাদার একটা মারাত্মক এফেক্ট করিলিবো দেখলাম, অউ আমি আমার দাদারে নিয়া যে তাসখাত আমার বাবায় টেকা থইতা, হি সময় তো টেকা ইতা কাঁচা টেকা আছিল, ইলা নোট আছিল না, অনো পাতলা পাতলা পাথর থইয়ার উফরে গাড়ি চাদর এখান বিছাইয়া আমার দাদার আতরে নিয়া অলা উফরে আতাইয়া লইয়া কইলাম, 'ও দাদা, অউ দেখো আমরার আব্বায় আমরার লাগি টেকা থইয়া গেছইন।'" হালাকে হযরতে আসমায় ফরমাইন, "খোদার কসম, 1 টেকাও থইয়া গেছইন না, সারা লইয়া গেছইন গিয়া দ্বীনর খেদমতর লাগি, সারা লইয়া গেছইন গিয়া নবীজির খেদমতর লাগি।" ঠিক না বেঠিক? যাইবার সময় হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে তান স্ত্রী মুহতারামারে কইন, "ও আমার স্ত্রী, আমি তো আল্লাহর রসুলর লগে যাইয়ার গিয়া, তবে এক কাম করিও, কান্দাত থাকতে তুমি রান্দা বান্দা করিয়া আমরার খানির ব্যবস্থা করিও।" কউক্কা সুবহানাল্লাহ। আর ছেলে আব্দুর রহমানরে কইয়া যাইন বলে, "তো আব্দুর রহমান, তুমি এক কাম করিও, তারা সারাদিন কিতা সল্লা বল্লা করে বেঈমান কাফির অকলে, রাইত নিশাবালা অখনাইন্তা গিয়া তুমি আমরার কাছে কইও, একজনরেও তুমার নবীর খেদমতো, দ্বীনর খেদমতো না লাগাইয়া আবু বকর বাড়িত থাকি বার অইছইন না।" সুবহানাল্লাহ। ইদিকে হজরতে তুমার আবু বকরে তান রাখাল যে বেটা আছিল, উট রাখাল, ই বেটারে কইছইন, "এরে, তুমারে এক কাম দিয়া যাইয়ার রে বা, তুমি উট চরানিত যাইবায় তো, আর উট রাখালর বানে বানে আমরার অলাখান গারে সুরর কান্দাত যাইবায়, আর হনো গিয়া তুমি আমরারে দুধ পান করাইয়া আইবায়।" আর আসমা ছুটো মেয়ে, কইছইন, "মা গো, তুমার মায়ে রান্না বান্না করিয়া দিবা, আর তুমি ছুটো মেয়ে আছো, আর তুমি অউ রান্না বান্না খাদ্য অখনাইন লইয়া গারে সুরর মধ্যে যাইবায় গিয়া।" সুবহানাল্লাহ। ই গারে সুর যেলাখান মুখ দি কওয়া যার ইলাখান নায়, 4000 ফিট উঁচা। সুবহানাল্লাহ। এখনো মানুষ উঠতে 2.5 ঘন্টার মতো সময় লাগে। অউ গারে সুরর মধ্যে তুমি আমরার লাগি খানি অখনাইন লইয়া যাইবা গিয়া, তুমার মায়ে রান্দিয়া দিবা। দেখউক্কা দোস্ত অকল আর বুজুর্গ অকল, নবীর লগে কি জাত এশক আছিল, নবীর লগে কি জাত ভালোবাসা আছিল, দ্বীনর লগে কি জাত এশক আছিল, দ্বীনর লগে কি জাত ভালোবাসা আছিল। নিজে তো যাইতরা যাইতরা, পরিবারর সারারে অউ খেদমতো লাগাইয়া যাইতরা। অউ তো হজরতে আসমা ছুটো মেয়ে গেছইন তুমার সামান্য নাস্তা লইয়া এই পাহাড়র চূড়াত উঠছইন গিয়া, আর হনো আল্লার রসুলরে আর আবু বকররে নাস্তা করাইয়া আইতরা বাড়িত, পথো পাইলিছে আবু জেহেলে লাগাল। আবু জেহেলে লাগাল পাইয়া তো আবু জেহেলে তো চিনে, কান্দার বাড়ির মানুষ, খুব দূরই নায় তো আবু জেহেলর বাড়ি আর আবু বকরর বাড়িয়ে খুব দূরই নায়। জিকাইছে, "ও আসমা, তুমার বাবা কানো?" কারণ তার বিশ্বাস, তুমার বাবার খবর পাইলে মোহাম্মদর খবর পাইলিমু। জুরে কউক্কা সুবহানাল্লাহ। জিকাইছে, "তুমার বাবা কানো? তুমার জানা আছে নি?" ছুটো মেয়ে, বুলাবালা মেয়ে, কইন, "জি, আমার আব্বা কুন জাগাত আমার জানা আছে।" সুবহানাল্লাহ কইতা না নি? আমার আব্বা কুন জাগাত আমার কিতা আছে? জানা আছে। আর ইখান হে বালা বুঝবার বুলিতে তুমার বাপ যেন মোহাম্মদ অনো। অউ তো কইলো নে, "এ আসমা, জলদি করি ক, তোর বাপ যেন আছইন, মোহাম্মদ অনো আছইন, তোর বাপ কুন জাগাত?" এর মতলব অইলো বাপরে আবু জেহেলর হাওলা করা নায়, নবীরে আবু জেহেলর হাওলা করা। তখন হজরতে আসমারে যখন তুমার চাপ দেওয়া আরম্ভ করছে, অউ সময় হজরতে আসমায় উঠিয়া কইছইন, "আবু জেহেল, আমার জান আমি কুরবান দিলাইতাম পারি, কিন্তু আমার নবীরে তোর হাওলা করতাম নায়।" আমার জান কুরবান দিলাইতাম পারি, আমার নবীরে তোর হাওলা করতাম নায়। অখান হুনার বাদে মারছে থাপ্পড়, আসমা গিয়া উড়িয়া পড়ছইন, পাথরর উপরে, মাথা ফাটি গেছে। সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। মাথা ফাটি গেছে, হায় রে, মাথা ফাটি গেছে। ব্যান্ডেজ করিয়া বাদর দিন যখন নাস্তা লইয়া গেছইন, রহমতুল্লিল আলামিনে জিকাইন, "আসমারে, তুমার মাথা বান্দা কেনে, মাথাত ব্যান্ডেজ করা কেনে?" আসমায় আদ্যোপান্ত ঘটনা বয়ান করছইন। জুরে কউক্কা সুবহানাল্লাহ। ও ভাই, দ্বীন আমরা পর্যন্ত আইয়া পৌঁছিছে এমনে নায়, এর পিছনে বহুত কোরবানি, এর পিছনে বহুত ত্যাগ আর তিতিক্ষা আছে, ঠিক না বেঠিক? দোস্ত অকল আর বুজুর্গ অকল, অউ কইছলাম যে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে সারা মাল কোরবান করিলিছইন। সারা মাল কিতা করছইন? কোরবান করিলিছইন। আল্লার রসুলে কইলা, "নানি চান্দা লইয়া আইও।" আর আবু বকরে সারা লইয়া আইলা। ওমরে কইলা, "রে, আল্লার রসুলে কইছইন দিতাম, এখন আমি এক কাম করিলাই, মুয়াজানা করিয়া যাই, মিল রাখিয়া যাই, আমার পরিবারর লগেও কিছু থইয়া যাই, আর দ্বীনর খেদমতর জন্য কিছু লইয়া যাই। কিতা করতাম?" বুলে, "তে অর্ধেক লইয়া যাই গিয়া।" কউক্কা সুবহানাল্লাহ। অউ তো ওমরে লইয়া গেলাগি অর্ধেক। ইয়া আল্লাহ, উসমান জিন্নুরাইন ধনর কুনু সীমা নাই, এইন দিলেও কমে না, খালি বাড়ে। কউক্কা সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, আর হজরতে আলী রাদিয়াল্লাহু তাআলা আনহু একেবারে তান জীবন গেছে, তান উপরে জাকাত ফরজ অইবো, ই পর্যায়ের সম্পদ তান অইছে না। এখন গরিব চলতায় কিলা, ধনী চলতায় কিলা, মধ্যম পন্থা অবলম্বন করি চলতায় কিলা, পূর্ণ আশিক অইলে চলতায় কিলা, ইতা আদর্শ আবু বকরর মাঝে আছে, ওসমানর মাঝে আছে, উমরর মাঝে আছে, আলীর মাঝে আছে। তুমি যেকুনু একজনর যুদি লাইন ধরিলাও, তা অইলে তুমি আল্লাহ পাইলিবায়, তা অইলে তুমি কিতা পাইলিবায়? আল্লাহ পাইলিবায়। কেনে আল্লার রসুলে বয়ান দিছইন, "আসহাবি কান নুজুম, বিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম।" এখন সারা তো আবু বকরর লাখান অওয়া সম্ভব নায়, সারা তো উমরর লাখান অওয়া সম্ভব নায়, সারা তো উসমানর লাখান অওয়া সম্ভব নায়, সারা তো আলীর লাখান অওয়া সম্ভব নায়। বিভিন্ন ক্যাটাগরির মানুষ তুমিতাইন থাকবায়। অউ যে ক্যাটাগরির অও, এই চাইরোজনর মাঝ থাকি যেকুনু একজনর যুদি পদাঙ্ক অনুসরণ তুমি করিলাও, তা অইলেও তুমি আল্লাহ পাইলিবায়। সাহাবায়ে কেরাম 1,24,000-র মতো কওছইন, যে কুনু একজনর পদাঙ্ক অনুসরণ দি করলেও তুমি আল্লাহ পাইলিবায়। জুরে কউক্কা সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, তো আমরার আকাবিরিন, আমরার বুজুর্গানে দ্বীন অকলে এই সমস্ত সাহাবায়ে কেরামর মতাদর্শরে আঁকড়িয়া ধরিয়া, দ্বীনরে মজবুতির সাথে আঁকড়িয়া ধরিয়া আমরার পর্যন্ত আনিয়া পৌঁছাইছইন। এখন জিম্মাদারি অইলো আমরার আতো, আমরা যুদি ইটার হেফাজত করিয়া থইয়া যাই, আমরা যুদি ইটার হেফাজতর মধ্যে লাগিয়া থাকতাম পারি, তা অইলে আনেওয়ালা প্রজন্ময় আইয়া সত্যিকারের দ্বীন পাইবা, ঠিক না বেঠিক? হায় হায়, ঠিক তেমনি ভাবে আরো নিচর ধাপো যুদি আমরা আইয়া লামি, তা অইলে দেখি আইম্মায়ে মুজতাহিদিন ইমামে আজম আবু হানিফা, ইমাম মালিক রহমতুল্লাহ আলাইহি, ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহি, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি, সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। হায় রে হায়, ইমাম আবু হানিফা, আমরা তো হানফি মজহবর মানুষ নানি, হানফি মজহবর মানুষ নানি? আল্লাহর রসুলর কি পর্যন্ত আশিক আছলা, আল্লাহু আকবার, কও আল্লাহু আকবার। আর আল্লায় তারারে কি পর্যন্ত তাফাক্কুহ ফিদ দ্বীন দিছিল, আল্লায় কি পর্যন্ত তারারে তাফাক্কুহ ফিদ দ্বীন দিছিল, পর্যন্ত আইয়া দ্বীন পৌঁছিছে, আমরা পর্যন্ত কিতা পৌঁছিছে? দ্বীন পৌঁছিছে, আলহামদুলিল্লাহ। হকলে পড়উক্কা আলহামদুলিল্লাহ। এখন এই দ্বীনটা আনেওয়ালা প্রজন্ময় আইয়া পাইতো, পাইতে অইলে আমরা ই দ্বীন পাইবার ফ্যাক্টরি যেগুলা আছে, মিশন যেগুলা আছে, ইগুলারে আমরা তরুতাজা রাখিয়া যাইতাম, ঠিক না বেঠিক? এই তরুতাজা রাখিয়া যাবার মতলব অইলো জাগায় জাগায় যে সমস্ত প্রতিষ্ঠান অকল, দ্বীনি প্রতিষ্ঠান অকল, অতার আমরা খেদমত করি করিয়া অতা যুদি থইয়া যাই, তা অইলে প্রজন্ময় ইনো আইয়া দ্বীন হিকবা, এরা পরবর্তী প্রজন্মরে হিকাইবা, এরা পরবর্তী প্রজন্মরে হিকাইবা, এরা পরবর্তী প্রজন্মরে হিকাইবা। আর এইভাবে ধারাবাহিকভাবে কিয়ামত পর্যন্ত এই সিলসিলা জারি থাকবো। এর কারণে এই খেদমত করতে আমরা সব রাজি আছি নি? মাতউক্কা, রাজি আছি নি? যুদি রাজি থাকি রে ভাই, তা অইলে একজন ভাইয়ে হিম্মত করি আমরা কই না, বুলে তে আমি 50,000ও কইতাম নায়, 25,000ও কইতাম নায়, মাত্র 10,000টা টেকা দিয়া যে আমার নাম নবীর দান্দান শহীদ করা দ্বীনর খেদমতো পয়লা তালিকাভুক্ত করাইতাম, একজন ভাগ্যবান বন্দায় পয়লা আত তুলা মারি কও চাই। জি। আজমল ভাইর পুয়া, মৌলানা ফাহিমর ভাতিজা, তাইন ফ্রান্স থাকইন, ফ্রান্স তো? শাহরিয়ার, 50,000 টেকা দিন নগদ। মাশাআল্লাহ, ওদিন আমি কইছি 50,000 কইতাম নায়, আমার আগে আল্লায় আগে গ্রান্ট করাইয়া রাখি, করার কিচ্ছু নাই। সুবহানাল্লাহ কও না। আমি কইছি 50,000 কইতাম নায়, আমার আল্লায় কয় দম লাগ, আমার অত মায়ার বন্দা অকল এখানো অইছইন, আর আমার বন্দারে রেডি করাইছি, সারার আমিন পাইতো, তুইন ঠকাঠকি করলে কাম অইবো নি, আমি দেওয়াই দিয়ার। সুবহানাল্লাহ কও না। আয় আল্লাহ, তুমার বন্দা ফাহিম নি? জি, নাম কিতা কইলা? শাহরিয়ার নাম। শাহরিয়ার। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। জি, জি। ও আচ্ছা, আচ্ছা, আচ্ছা।